పచ్చగడ్డి తప్ప ఒక్క మొక్కలేని మైదానం, పశుపక్షులు తల దాచుకొనగా నీడైనా లేని స్థలం. అది చూసిన చిన్న పిట్ట వేసింది మర్రి విత్తనం, విత్తుమొలువ నీళ్లు తెచ్చి పోసింది ప్రతిదినం. దాన్ని చూసి పచ్చగడ్డి పకపకమని నవ్వెను, చిన్న విత్తనం మొలువగా ఎంత మొక్క మొలుచును. పగలబడుతూ వాలిపోతూ చేసెనోయి వెటకారం, చిన్నదంటూ కాస్తైనా చూపలేదు మమకారం. ఆశ కన్నా అంతులేదు పిట్ట కొంచెం కూతఘనం, ఆశపడక ముందు చూడు నీ రెక్కల సామర్థ్యం అంటూ ఆ పచ్చగడ్డి చేసినండి అవమానం. అయినా అది విడిచిపెట్టి పిట్ట చూపెనెంతో సహనం. కాలం సాగే కొలది విత్తు దాల్చే ఆకారం, ఏళ్ళు గడిచే కొలది విత్తంటెను ఆ ఆకాశం. నవ్విన ఆ పచ్చికంత అయినదండి నిస్సహాయం, వెలుతురన్న చేరుకోక అయినదది వినాశనం. చిరు విత్తనమే పెరిగి అయినదండి మహావృక్షం, రూపు చూసి విరగబడ్డ పచ్చికాయ పశుగ్రాసం. చిన్న విత్తె వేల వేల పక్షుల కాయ నివాసం, ఎన్నెన్నో జంతువులకి కల్పించెను ఆశ్రయం. చిరు విత్తనమంటూ చిన్న చూపు చూసిన క్షణం, పిట్ట ఆశయం తోడుగా అయినాదది ఓవనం. పచ్చిక మాటలకు లొంగి పిట్ట కృంగిపోయేనా, ఈనాడా చిరు విత్తనం మహావృక్షమవ్వునా. ప్రతి మంచి ఆశయాన్ని కడ్డు తగులు కొందరు, ఆటుపోట్ల కడ్డు నిలిచే వారే గెలుపు పొందురు. సూటిపోటి మాటలకే కృంగిపోక సాగుదాం, సూటిగా లక్ష్యాన్ని చేరి సామర్థ్యం చాటుదాం.